ప్రపంచ కప్లో ప్రతిభ చూపిన భారత క్రికెటర్ అరుంధతి రెడ్డి ఢిల్లీ నుంచి శంషాబాద్ ఎయిర్పోర్ట్ కు చేరుకున్నారు. ఆమెకు తల్లిదండ్రులు, స్నేహితులు ఘన స్వాగతం పలికారు. స్పోర్ట్స్ అకాడమీ చైర్మన్ కూడా స్వాగతం పలికి సన్మానం చేశారు. ఈ సందర్భంగా అరుంధతి రెడ్డి తల్లి భాగ్య మాట్లాడుతూ భారత మహిళల జట్టు ప్రపంచ కప్ గెలవడం చిరకాల వాంఛ తీరినట్లయిందని హర్షం వ్యక్తం చేశారు. కఠోర శ్రమ, పట్టుదల వల్లే ఈ విజయం సాధ్యమైందన్నారు. తల్లిదండ్రులుగా అరుంధతి రెడ్డిని చూసి ఎంతో గర్వపడుతున్నామని తెలిపారు. అలాగే ప్రధాని మోదీ అంటే తనకు ఎంతో గౌరవమని, మహిళలు ప్రపంచ కప్ గెలవడం వల్ల మహిళా క్రికెట్ మరింత ముందుకు వెళుతుందని భాగ్య ఆకాంక్షించారు. Yeah,